안녕하세요. 영화부 유치부 친구들. 일주일 동안 예배 잘 드렸지요? 오늘은 10과 피재앙, 개구리 재앙입니다. 본문 말씀은 출애굽기 7장 17절 말씀입니다. 여호와가 이같이 이르노니 내가 이로 인하여 나를 여호와인 줄 알리라 하셨느니라. 볼지어다 내가 내 손에 지팡이로 하수를 치면 그것이 피로 변하고 이는 하나님의 말씀이니라. 아멘. 공과 내용을 영상으로 보아요. 10가지 재앙 중 첫 번째는 피재앙이에요. 하나님의 명령대로 모세와 아론은 바로와 그 신하들 앞에서 하나님의 지팡이로 나일강을 쳤어요. 나일강과 모든 물들은 순식간에 피로 변해버렸지요. 강의 모든 물고기들이 죽고 물에서는 썩은 냄새가 나서 마실 수 없었어요. 왜 하나님은 첫 번째 재앙을 나일강에 내리셨을까요? 애굽 사람들은 애굽이 잘 살고 힘센 나라가 된 것은 나일강 때문이라고 믿으며 나일강을 신처럼 섬겼지요. 하지만 나일강은 바로가 이스라엘의 갓 태어난 남자아이들을 빠져 죽게 한 죽음의 강이에요. 그래서 하나님께서는 나일강을 피로 만드셔서 우상 숭배를 심판하시고 이스라엘의 억울한 죽음을 대신 갚아주셨어요. 물이 피로 변한 지 7일이 지났어요. 하나님께서는 모세를 통해 아론에게 지팡이를 나일강과 모든 물 위에 펴라 라고 하셨어요. 그러자 강에서 개구리들이 생겨나 바로와 신하들, 백성의 집과 마당, 심지어는 그릇에까지 가득 찼어요. 이것이 두 번째 재앙인 개구리 재앙이에요. 바로는 너는 하나님께 기도하여 개구리를 떠나게 하라. 그러면 내 백성을 보내겠다 라고 모세에게 부탁했어요. 하지만 이 재앙이 정말 하나님의 능력인지 아닌지 의심했기 때문에 내일 없애달라고 했지요. 하나님은 그 내일이 오자 당장 개구리들을 모두 죽게 만드셨어요. 그러나 바로는 약속을 지키지 않았지요. 바로는 자기가 저지른 죄 때문에 재앙을 당하면서도 하나님을 두려워하지 않고 거짓 약속까지 했어요. 참된 마음으로 하나님을 경외하는 어린이가 되어요. 거짓이 아닌 참된 마음으로 하나님을 경외해야 함을 잘 알 수 있었지요. 선생님을 따라 외워보아요. 그런즉 내 하나님 여호와를 버림과 내 속에 나를 경외함이 없는 것이 악이요 고통인 줄 알라. 예레미야 2장 19절 중반절 말씀. 아멘. 워크북 활동을 시작하겠습니다. 하나님께서 애굽 사람들에게 두 번째 재앙으로 보내신 개구리들을 색칠해 보아요. 하나님께서는 애굽 사람들에게 첫 번째는 피재앙, 두 번째는 개구리 재앙을 내리셨지요. 선생님과 함께 개구리들을 색칠해 보아요. 선생님도 완성! 우리 친구들도 잘 칠해 보았지요? 따라서 보세요. 개, 구, 리. 항상 참된 마음으로 하나님을 섬기는 영화부 유치부 친구들이 되어요. 감사합니다.